హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి ఐఫోన్ 7 ప్లస్. ఇది మనకి బయట నుంచి కొరియర్ వచ్చింది. ఈ 7 ప్లస్ ఐఫోన్ 32 జీబీతో వచ్చిందనమాట. ఈ 32 జీబీ తీసేసి ఈ ప్లేస్లో 128 జీబీ వేయమని చెప్పి కస్టమర్ పంపించారు. ఈ 128 జీబీకి కోసం ఆయన ఖర్చు వచ్చేసి 3500 రూపీస్. ఇది వచ్చేసి పాతది చిప్ అనమాట. ఇది కొత్తది 128 జీబీ. ఏదైతే రిమూవ్ చేసిన ప్లేస్లో మళ్ళీ కొత్త ఐసి ఇన్స్టాల్ చేశాను. ఈ ప్రాపర్గా ప్రోగ్రామింగ్ అంతా అయిపోయిన తర్వాతకి మనకి ఈ స్టోరేజ్ అనేది 128 జీబీకి పెరిగిపోయింది. చూడండి, ఇలాంటి స్టోరేజ్ అప్గ్రేడ్స్ ఏమన్నా ఉంటే మమ్మల్ని కాంటాక్ట్ అవ్వచ్చు. మాది వచ్చేసి సందీప్ మొబైల్స్, ఖమ్మం, తెలంగాణ.